މިގަޑީ ފާހަގަކޮށްލާ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، އަންނަ މަހު 26ގަ ބާއްވާ އެފްއޭއެމްގެ އިންތިހާބުގަ އެ އެސޯސިއޭޝަންގެ ރައީސްކަމަށް ކުރިމަތިލާން ފުރުސަތު ހުޅުވާލުން، މޫސުމަށް އަންނަ ބަދަލުތަކާ ކުރިމަތިލެވޭ ފަދަ ދަތުރުފަތުރުގެ ނިޒާމެއް ރާއްޖޭގަ ގާއިމްކުރަން ދުނިޔޭގެ އެހީތެރިކަން ބޭނުންކަމަށް ޓްރާންސްޕޯޓް މިނިސްޓަރ މުހައްމަދު އަމީން ވިދާޅުވުން، މެލޭޝިޔާގަ ކިޔަވަމުންދާ ދިވެހި ދަރިވަރުންގެ އަތުން އަންނަ ޖުލައި 1ން ފެށިގެން 6%ގެ ޓެކްސެއް ނަގަން އެ ގައުމުން ނިންމި ނަމަވެސް، މިކަމުގެ ސަބަބުން ދަރިވަރުންނަށް ބުރައެއް އުފުލަން ނުޖެހޭނެ ގޮތަށް ކަންކަން ހަމަޖައްސައިދޭނެ ކަމަށް ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓަރ ޑޮކްޓަރ އަލީ ހައިދަރު ވިދާޅުވުން. މީގެ އިތުރުން، މިދިޔަ ބުދަދުވަހު މާލެން ފުރައިގެން ޅަވިޔަނި އަތޮޅަށް ދަތުރުކުރަމުން ދަނިކޮށް، ކާށިދޫ ކަނޑަށް ބަންޑުން ޖަހާލި ކޮޅުވެއްޓިން ގެއްލުނު ބިދޭސީ މީހާ އަދިވެސް ނުފެންނަ ކަމަށާ، ގެއްލުނު ބިދޭސީ މީހާ ހޯދުމުގެ މަސައްކަތް އަދިވެސް ކުރިއަށް ދާކަމަށް އެމްއެންޑީއެފުން ބުނި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.